మనం ఫస్ట్ చూసిన దగ్గర ఏమో చిన్న చిన్న ఫిషెస్ ఉన్నాయి. ఇక్కడంతా షార్క్ షేప్లో ఉన్న ఫిషెస్ అన్నీ ఉన్నాయి ఇక్కడ. అనుకుంటా ఇవి, కొన్ని అయితే పేర్లు కూడా తెలియదు. బర్డ్స్ కూడా ఉన్నాయి. మనం చిన్న చిన్న స్టాల్స్ కూడా చూడొచ్చు. ఇక్కడ అన్ని A to Z ఇయర్ రింగ్స్ ఉన్నాయి, హ్యాండ్ బ్యాగ్స్ ఉన్నాయి, కీ చైన్స్ ఉన్నాయి అండ్ ఇట్లాంటి పింగాని ఇవన్నీ ఉన్నాయండి. మనం చాలా బాగా షాపింగ్ చేయొచ్చు ఇక్కడ. ప్రైజెస్ కూడా రీజనబుల్లోనే ఉన్నాయి, మనం షాప్ చేయొచ్చు. కానీ నేను ఆ షాపింగ్ అయితే ఏం చేయలేదు.